到潮州話，人無打好額佮鑽手指，人無打好額佮舔手指，人是打好食佮舌手指。所以客家話𠊎著彼講好食到踅手指，所以客家話𠊎著嘛有講好乞到穿手指，𠊎著都嘛有講好乞到舔手指，𠊎著彼講好食到踅手指。佇泉漳話、南福建話，我人無講好乞佮鑽手指，我人是講好食佮舌手指，好食佮舌仔手指。喺廣府話，我哋毋講好食到吮手指，我哋係講好食到啜手指，我哋係講好食到舐手指，我哋係講好食到舐手指。